藍染係客家傳統个手工藝。花蓮縣鳳林鎮盡大个藍染活動个點，花手巾染布坊，對民國98年成立到今，已經十長年了。今晡日染布坊曬新服，打早就在壽天宮个廟坪項來有一兜社區个成員，就連先前个人客乜來到這，愛共下慶祝染布坊曬新个位所。 如果這個披在你後面會很好看，因為它有一個V字。 看到當詳細，婦人家對恁多無共樣色个藍染花布當有興趣。 哦，我們就覺得這個很天然的染染的色，當然就是藍白嘛，最天然的藍白，看起來就不會太花俏。 哦，它有邊邊的。 哎，對。 有兩公婆共下來，餔娘看到恁靚个藍染卡邦，也想愛買。 藍染啦，哈，𠊎餔娘就是喜好這個東西，所以就共下來。 你有想買什麼回去嗎？ 我呀，我想買背包，最好能夠送我背包。 成立滿10年个花手巾染布坊，3月23搬新屋，就選到地方信仰中心壽天宮个脣頭，愛分鳳林特色之一个藍染花布繼續推廣下去。 搬到這項來，摎𠊎等壽天宮結合起來，做一隻，有一隻安到遊戲个點，信眾來廟項拜拜，同時呢，來這染布這看看啊，係這有盡多个作品。 這染布摎頭過个染布啊，有無共樣，這呢創作性个，你愛麼个圖樣，你自家來設想啊。你做出來摎別儕絕對無共樣。你這擺做，這下做，摎下二擺做，又會無共樣。 水煮滾个愛落粄圓，社區家政班也來做最讚調个料理，因為由鳳林文史協會所規劃成立个這個染布工作坊，毋單淨對外係吸到遊客來个觀光景點，對內也係延續社區向心力个位所。 當好个事情啊，吼，這當好个事情，也盡多人來啊。佢來鳳林看鳳林个客家文化，來體驗嘛，吼，這係盡有價值个東西。 就是把多餘的染汁讓它往下，然後再回到熱鍋裡面繼續。 鬧熱慶祝遷徙个花手巾染布坊，另擺除忒繼續展售鏡尾、帽仔這兜實用个東西，也會邀請地方社區共下來設計飾品、人公仔這各種个文創商品，多元豐富，希望吸引人來。客家新聞黃小琪鳳林報導。